মাততাম কিতা বেটা, অউ এক বেবাটি মাত মাতলায়, ইতা স্বপ্ন পাইছি অকলতা। তুমার দে বাবা খালি এক বেবাটি মাত। আরে শরীর তো নাই আর মানের না রে। হায় রে তনাই, অউ তনাই লইয়া কত বেটাগিরি করলাম, আর অনে তনাই পড়ি গেলায়। হ্যাঁ, হ্যাঁ। চান্দালি ভাই দেখি রে বইনু, কিতা অইছে তুমার? না রে ভাই, আর কিচ্ছু না ভাই, দেখ রে ভাই, অনো বই। ই কিতা করো? ইদি একেবারে সিরিয়াস লাগে তুমারে। তনাই ধরিলছি রে ভাই। এ, কিতা অইছে? কই যাইতায়? হ্যাঁ, যাইতাম ডাক্তারো। হ্যাঁ। কিতা অইছে তুমার? ও তো রে ভাই, মাথায় খালি অলা সিম সিম করে, কোমরো বেদনা, শরীলো চাবানি, জানে আর কুলার না রে ভাই। ও চান্দালি ভাই, তুমার আত পাও ভাঙ্গিয়া ভাঙ্গিয়া নি? আরে ভাই, আত পাও ভাঙ্গের মানে, মাথারও সিম সিম করে, আর মাথা ঘুরায় রে ভাই। অউ এক জরা জাগা আইট্টা আইছি, এক তিনখানো বইছি রে ভাই, বইয়া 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 অনো আইয়া বইছি। অউ ডাক্তারো যাওয়ার লাগি, অউ ডাক্তারো যাইতাম। হ্যাঁ। এরে, চান্দালি ভাই, হুনো। হ্যাঁ, ক রে ভাই। আমি বুঝিলছি তুমার সকলতা। হ্যাঁ। পেটর মাঝে কিছু বেদনা উদনা করে। হ্যাঁ, ভাই রে ভাই। আমার একবারে টার্গেট তুমার অন। এই কিতা কস রে? হুনো, তুমি নিঃসন্দেহে যদি আমারে বিশ্বাস করো, হ্যাঁ। এক কবিরাজ বেটি আছে, বাম্পার। এমন জারা দিব, তুমার ফুর যতটা আছে, সকলটি বায় অলবি হারাইয়া যাইবা। টেকা কিন্তু দেওয়া লাগবো 125 টেকা, আর দি বেটি মানতো নায়, কম দিলে। টেকা দিমু নে রে ভাই, জান যুদি বাঁচে, তে টেকা 100 নেউকগি, জান খান না, 100 না, আরো 25, 125। আচ্ছা, 25 টেকাও দেওয়া লাগবো। অয়, অয়, দেওয়া লাগবো। আচ্ছা রে ভাই, অউ কবিরাজ কিতা কিগু? আরে বা, আমারে লইয়া যাছাইন একবারটা। দেখি তো ন, কামে আয়নি। ও চান্দালি ভাই, তুমি চিনবায় বা, অউ যে আমরার মালা বা, যে বালা কবিরাজ, তুমি জানো না, না দেখলে তুমি বিশ্বাস করতায় না। তুমি আমার লগে একদিন চলো, আমার দৃঢ় বিশ্বাস ইনশাআল্লাহ তুমি বালা অইযিবায়। কিন্তু 125 টেকা দেওয়া লাগবো। হ্যাঁ, আমি রে ভাই আরো বারাইছলাম ডাক্তারো যাইতাম। কিওর বা ডাক্তারো যাইতায়? ইতা ডাক্তারে অলমু কমে না, জারাইতে অইবে, ইতা কবিরাজির দরকার। তুমি আমার লগে লও, দেখবায়। ভাই রে দাদা, যুদি তোর কবিরাজে কমে, তে আমি আরো ডাক্তরর গেছে যাইতাম আছলাম, আর যাইতাম নায়। তে চল, যাই তোর কবিরাজর গেছে। হ্যাঁ, অউ সাহায্যটুকু কর আমারে। ও বা, সাহায্য কিতা বা? তুমি আমার এলাকার বেটা বা। তুমারে সাহায্য করা তে সওয়াবর কাম। চলো, আমি তুমারে লইয়া যাই, একবার নায়। আও। ধর রে ভাই। লা, লা, লা। আও রে ভাই, আও, আও। ইয়া আল্লাহ। আর পারতাম নায় রে ভাই। জানে আমার না, অনো 2টা মিনিট বই রে বা। আও, আও, আও। তুমি বও, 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 বও। আসলে তুমার শরীর বেশি দুর্বল, হে? ও, বও, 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 ফিসফিরিয়া। হ্যাঁ, বও, জিরাও। মাই গো মাই। তুই আইও না, আইও। না, ইনো, ইনো। ও না, আইও রে ভাই। আচ্ছা, বও, তুমি বও, তুমি অসুস্থ মানুষ, তুমি বও। ও, আর বেশি দূর অই না, হ্যাঁ? ও, না, আইছি। ও, বাড়ি, ও বাড়ি। হ্যাঁ, চুলদাড়ি পাকাইলাম বেটা। আমারে মালার বাড়ি চিরানি লাগবো নি? হ্যাঁ, হ্যাঁ। তো না, ই আর মানের না। এর লাগিও বই গেছি। আচ্ছা, আয়। আয় যাই কি জানো। উঠো, ধর, উঠো, উঠো, বাইরে উঠো, ধর। উঠো, উঠো। ইয়া আল্লাহ। ও ভাই দে। ও ভাই দে। ও ভাই। আইও, আইও। আও, আও, ও আইছি। ও আইছি। ও দো, ও দো, ও দো বাড়ি। আইও, আইও। খুশ হও। ওরে ভাই রে। তো নাই আর মানেন না। ভাই, হুনো, কষ্ট করি আও, দেখবায় নে, ফায়দা পাইবায় নে। আচ্ছা। ফায়দা পাইবায় নে, আও, আও, দেখবায় নে। আইও। কষ্টটা যাতে ব্যর্থ না হয়। আও, আও। কই বেটি মালা? ও মালা। মালা? কিতা বা চাচা? আই, ও, ভাই, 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 ও, তুই এখন চেয়ার আন, তুই এখন চেয়ার আন, ও ভাই, লইয়া ভাই, ও ভাই, ও ভাই, ও ভাই, ভাই, ও ভাই, হলো। ও, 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 অনু, অনু, ও ভাই, ও ভাই। বাবা, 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 আমি আগে বল। ও ভাই। বড় ভাই, বাবা, তুমিও বও। বও, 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 বও। ধরিস রে ভাই। বও। ও, লালা, বও, ও। ও বেটি মাই, তুমি কুনদিন কবিরাজ অইলায় গো? চাচা আর কইরায় নি, আমি তো বউত দিন ধরি কবিরাজি করি। ভাই, দেখছো নি? অউ যে কইছলাম, আরাম পাইবায় নে। বা জকর, তান চিকিৎসাটা করবে নি। রুশিয়ায়, রুশিয়ায়, রুশিয়ায়। অউ দিও, তান শরীরর গতি বেশি ভালা নায়। আচ্ছা, চাচা, বও। আমি আই আমার জড়িবুটি লইয়া। আচ্ছা, যা, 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 রুশে যা, রুশে যা। সকালে আইগো মাই। হুনো ভাইসাব, খুব ভালা লাগবো কবিরাজ। একদিন করাইয়া দেখো, আল্লায় তুমারে মাফ করবা, আরাম পাইবা। কমে যে তো ভালা, ডাক্তরো যাইতাম, ডাক্তরো ফালাইয়া আইলাম। আর যুদি কমে, তোর লাগিও দোয়া করমু, তাইর লাগিও দোয়া করমু। হ্যাঁ। এ বেটি, মাল্লা আইও বে। আইও রে গো, আইও। মাল্লা, আইও। দেখ চাই, মনোযোগ দিয়া দেখিস। ও চাচা, এগু তো আনছি তুমারে জারার লাগি। ও দিরে বাবা, পাওখান তুলো দে, ও বল দে, পাও হারাও নো। ও জুতা উতা হরাও বেটা। বেটা মনে যাইব কি? আরে ভাই। ও পাও তুলো, পাও তুলো। ধরা লাগে না রে বাবা, আমি তুই হর, তুলছি। আমি দেখলাম। ও ধরে বাবা, পা। বেটার মনে হয় যাইব কি? যে অবস্থা লাগে। এরে ইতা পারতো না, ও লক্ষ্মী মাত পারতো না। ও চাচা, দেখো না বাড়ি যাইতে যাইতে কম দিব। ওই তো করে বাবা, তুমার যে ওয়াল হইছে যে পানি উনি পর্যন্ত তল দিয়ে গেছে বাবা। বাবারে দেখো না যে আরাম পাইবা, বুঝছো নি? ইয়া আল্লাহ, ই পানি উনি কালার ধরিল। ও তো তুমার ভিতরে আমি কইছিলাম না নি যে ইতা আলামতে অলমির লক্ষণ, ও দেখো, ও তো লইয়া আওয়ায়। ও দেখো আরাম পাইলিবা, ও অন থাকি শেষ অই গেলে আরাম পাইলিবা। আরাম পাইলিলে দেখো তুমি আগ থাকি অনেক সুস্থ অই গেছো। বাদ করি মনোযোগ দিয়া যা। জারদাম রে বাবা, জারদাম। বুঝছো নি? আমার জারা কেউ উপাস ধরে না। ও। আচ্ছা গো মাই, আমার বেদনা বাড়াইয়া যাইব নি? সব তো যাইব নি। ও দেখো না নিবা, সকলতা আইয়র বারইয়া। এখন আর যারে দে আত বড়াইবো। ইগু অবহেলা কইরো না তুমি তারে। আচ্ছা গো মাই। বাবা, যাইতে যাইতে আরাম পাইবা, বুঝছো? দিরে বাবা, পাও তুলো, নাই নাই কইয়া জারা দেও বেটা, অউ কমি যাইবো। কি কও বাবা, ওই ন, ওই ন, দো, দো, বাবা, দো, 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 দো করো। নাই কইতাম নি? নাই নাই কও বেটা, অমনে জারা দেও, জারা দেও বেটা, পাও। দেখবা ন, অউ বালাই দিবো। অউ বালাই দিবো। দিরে বাবা, আমার 125টা টেকা দেও। ওই, ভাইসাব, অগুনতে আগে দিলাও, অগুন তাইর মেইন। টেকা দেওয়া লাগবো। ওই। লাগবো রে বাবা। ও গো মাই, টেকা 125 টেকা নি? ওই বাচ্চা, 125 টেকা। কম দিলে অইতো নায়? না, না ভাইসাব, না, না। পুরা 125 টেকা দিতে অইবো। স্বপ্নে পাইছে তো। ইনো অমান্য করলে অসুবিধা আছে। হ্যাঁ। আমারে বেটায় কইছইন, যাই হোক, বাংলাও পাইছি। হয়। ও চাচা, কাইল আইও, এখান বরন দিমু, আর আরো 100 টেকা লাগবো, বুঝছো নি? দেখবা না তুমি পুরা বালা অইযিবা, আর অখন যাইতে যাইতে এত আরাম পাইবা, দেখবা না শরীলো। আল্লাহ, যদি কমি যায়, তুমরার লাগি খাস করি দোয়া করমু। হ্যাঁ। দেখবা না রে বাবা, আরাম পাইবা, বুঝছো নি? আল্লায় জানে। তে এবলা যাও তুমরা, আমিও জানাঙ্গি। এ বেটি, কাইল কুনবেলা আইতাম? কাইল আইও অমন টাইমে। অমন টাইমে নি? আচ্ছা, তে যা, দোয়া করিস আমরার দায়। আর আমি ভাইসাবরে কইমু নে, তোরে দিবা নে এক করি, বুঝছত নি? ধরিস রে ভাই। যা, চিন্তা করিস না, আমি আবার আইরাম তানরে দিয়া, বুঝছত নি? যা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার ভাগ্যটা খুলছে, টেকা তো পাইলাম। লাগালো নি এন, সাতটা সাতটা। আর লাগতো না। ওই, বুঝ অই গেছে। কিতা বে ফতুল্লা? কিতা করছ? না, ফিরোজ ভাই, কিতা করো? ভালা আছো? ও, ভালা, ভালা, ভালা। কই যাইতি? না ভাই, এমনি বারাইলাম আটাত। তোরে দেখতে লাগে, এমন লাগে না। কেনে রে? আমার তো সন্দেহ, সন্দেহ, ভিতরে আটটা। সর্বনাশ, তোর তো ওলমি গেছে। চকুর মাঝে ওলমি বুঝ লাগিল। না, না, তুই তা বুঝতে না, আমি তা বুঝি। হুন, বাঁচতে যদি অস, তাড়াতাড়ি মালার গেছে যা। মালা জানোস না, বউত বড় কবিরাজ। স্বপ্নে কিতা পাই যাবে, আমি কতজনরে দিয়া ফাটাইছি। এর লাগি তুই যে কইলে তুমি বুঝলায় কিলা, আমি জানি, আমি চিনি, আমারে সিস্টেম কইয়া দিছে। অমলা অমলা মানুষ অইলে অগুর লক্ষণ। ই কিতা কও ফিরোজ ভাই, তে আমি কাইল যাইমু। কাইল না বে, দেরি করিস না, ওলমিরে সুজা মনে করিস না, তুই অখন যা দরকার অয়। আচ্ছা ফিরোজ ভাই, তে আমি কাইল যাইমু গিয়া, দেখি আইজকু আর সময় পাইতাম না, আমি যাইমু গিয়া অখন কারা কানো। ফাউরিস না, ফাউরিস না। না। তে যা, হে যাইতি। আচ্ছা, তে যাই। ওকে। আচ্ছা, আচ্ছা। দেখি গিয়া মালা ভাইরে পাইনি, ফিরোজ ভাই তো কইলা আমার ওলমি অই গেছে। ও মালা ভাই, মালা ভাই ঘরো নি? মালা ভাই, ও মালা ভাই। কিতা বে, আইলাম যে কাম কাজ পারলাই, এ ঘরো নি পাইরাম। আল্লায় জানইন বাড়িত আছইন নি। ও মালা ভাই, মালা ভাই। কে গো রে? আমি গো ভাই, বারো। কিতা রে ভাই, তুই ফতুল্লা? ফিরোজ ভাইয়ে কইলা আমার ওলমি নি না কিতা অই গেছে, তুমি বুলে তা কবিরাজি করো, দেখো চাই আমার একটু। তে বা। নো বস, দেখি তোর কিতা অইছে। দেখো চাই আমার ওলমি। আচ্ছা, তোর জিফরাখান দেখা চাই, বাইরে। আচ্ছা, তল দেখা জিফরা। ও সোনার মাই গো, হাছাউ তো তোর ওলমি অই গেছে। অত দেরিতে আইলে নি তুই? তোর ওলমিতে কলমি অই গেছে, পেটো ভরি গেল নে। বুঝছত নি? গুয়াই এক কাম কর না, তোরে জারিয়া দিমুনে। গুয়াইরে 125 টেকা আরজি দেস। পারলে আর একটু খুশি করিয়া দেস, তোরে একবারে ইয়ে করিয়া দিলাইমু। আচ্ছা, 125 টেকা দিমুনে। বুঝছত নি? তে তুই ব, আমি আই দে হকলতা লইয়া। আচ্ছা। ইয়া আল্লাহ, দেখছো নি? আমি অতদিন ধরি অলমি লইয়া লইয়া আটরাম, ফিরোজ ভাইয়ে যদি কইতা না, তে তো আমি মরিয়া আছিলাম। আল্লায় বাঁচাইছইন। দিরে ভাই, জুতা খুলার বলুর রে বাবা তো। ভিতরে হারাইতাম নি? আর হারাই দে। অমনে হারাই দে। ও পাও হারা, দুই পাও হারা বে। দুইখান লাগবো নি? হারা, হারা, দুইখান হারা। দুইখান না ছাড়া সে বইতো না। আর প্যান্ট তুল। ওটা তুল, ও পাও তুল। অতদিন ধরি তুই ওটা অলমি সলমি লইয়া বই রইছত। আর তোরা সুন্দর অইয়া ব। আরে দেখরে নি রে ভাই, ও বা চাইয়া দেখ, অলই তোর গুড়া গুড়া বারর বে। অতদিন ধরি তুই লইয়া বই রইছত, দেখরে নি, সারা পানি হলদে অই গেছে। তোর অত অলমি অইছে রে ভাই, একবারে গুড়া, অবিকল খাসা হলদে অই গেছে তোর। দেখরে নি। ফিরোজ ভাইয়ে যদি কইতা না, তো আমার কাম শেষ আছে। ও দেখবা না, এক জারা, বাইরে এক জারা কাম লইলা। তুই জানোস না আমার খবর। এই তো অবস্থা কত খারাপ। মানুষরে বালা করছি। তুই অতদিন ধরি লইয়া বই রইছো। দেখরে নি, বইয়ে জারিয়াচ্ছি, কত অলমি বার অইছে, তোর সারা হকলতা বার অই গেছে। এরে হুন, বরন এখান দিমু, আর টেকা 100 দিতে অইবে, কাইল আরবার আইস। এই পাও তুল, আর নাই নাই কর, জারা দে, জারা দে, জারা দে, জারা দে, 125 টেকা দে। কাইল গুয়াইয়ের একবারে সারা ইয়ে করিলিমু। গুয়াই 125 টেকা নায়, আরো দিমু, এরপরে যদি আমার মাফ অই যায়, তে আরো দিমুনে তোমারে। আমি খুশি করি দিছি, বুঝছত নি? আমি খুশি করি কত অসুখ বালা করি দিমু গুয়াই। কমি যায় যদি গুয়াই, তে আমি আরো দিমু তোমারে। কম তো কিতা বে, পুরা কমি যাইবো। হইতে সকালে আমি বাহর লিছি। ও গুয়াই, তে তোমারে খুশি করমু নি? খুশি করতে কিতা? দিতে গুয়াই দেখরে নি কিলা চলটা। আচ্ছা, তুই এবলা যা। আচ্ছা, যাই গি, কালকে দিমুনে আর 100। আচ্ছা, কাইল আইস। আল্লায় দিছইন 125টা টেকা। কিচ্ছু খাইমু নে। যা, পাইলাম তো। ভাগ্য মনে খুলছে। ও মালা ভাই, মালা ভাই, ও মালা ভাই, মালা ভাই। কিতা রে ভাই, ফতুল্লা আইছত নি? ওই আমার বরনটা দিতে দিলাম। আচ্ছা বা, চেয়ার দিতে। না জাগাত পরে ভাই, মেঘ দিছে রাত। ব না, ন ব। আগাতে একটু ভালা লাগের নি তো? আচ্ছা, বরন দেও দেখি। বরন দেও দেখি কিতা কইছে। ও বরন দেরাম, বুঝছত নি? দেখবে নে, তোর অলমি লইয়া উঠি যাইবো। আর হুন, পয়লা দুই দিন কাঁচা থাকবো, আর পরর দিন দেখবে নে উকাই যাইবো। আর পানি উঠানি দেইস, তুলবে চাইস, বুঝছত নি? দেখবে নে ও অলমি সারা লইয়া উঠি যাইবো। গলা টলা খাইবে চাই, বুঝছত নি? তেল টেল এটা বাজা টাজা, বাগারা টাগারা তা খাইস না। দেখবে নে আল্লার রহমতে বালা কমি যাইব। ভাই, টেকা দে, 100 টেকা নু দিতে কইলে। দিরাম, আমি 100 লই আইছি। দেখবে নে রে ভাই, বুয়াইয়ে যে জাত পরন দে, ইতা অলমি থাকতো। 10 টেকি বাংলা চাংলা কিতাবে। না, 100 টেকা ঠিক আছে। তখন এবলা তুই যাগি, বুঝছত নি? দেখবে নে, পানি তুরা তুরা দেস 3 দিন পরে, 2 দিন কাঁচা থাকবো। আচ্ছা। বুঝছত নি? আর কমিয়া আনলে না নি, বুয়াইরে তারা খুশি করিস, বুঝছত নি রে ভাই? আচ্ছা, যা। কমলে আরো দিমু নে তোমারে, সমস্যা নাই। ফালাইবে চাইস, বুঝছত নি? আচ্ছা। ফালাইস উলাইস না, পানি উনি দেইস। হারামজাদায় মারাইয়া আরছিল। আইজ করাত আলীরে বিচার দিতাম অইবো, দেখি হে কিতা কয়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইয়া, চাচা, বউত দিনে তুমারে দেখলাম রে। ই কিতা শরীলর অবস্থা, আর কিতা অইছে রে? ইয়া আল্লাহ জানে, বড় টানছিল রে দেখার লাগি। মাতিস না রে বাবা, অউ লেংড়া ফিরুজে আমারে মারাইয়া আরছিল। ও চাচা, ফিরুজে তুমারে কিতা করছিল রে? তে হুন রে বাবা। তে অউ রে বাবা আমার ঘটনা, হারামজাদায় মারাইয়া আরছিল। এ হারামজাদার কথা আর কইয়া লাভ নাই রে বাবা। বাবা রে, ইতা যে বাটপারি লাগাইছে, মরি গেছলাম যদি ডাক্তরো যাইতাম না। চাচা, আর কইরায় নি তুমি? এই দুইওটার বিরুদ্ধে অভিযোগ হুনতে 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 আমার কান জ্বালা ফালা, বুঝছো নি? শেষ পর্যন্ত তুমার উপরে তারা নিক্ষেপ করিলিছে তারার অস্ত্র। বুঝতা পাররায় নি চাচা, ইতা যে ধান্দামি লাগাইছে, ইতারে যদি আমি গাঁও ছাড়া না করি, তে আমার নাম করাত আলী নায় চাচা। তুমি চিন্তা কইরো না, ইটা আমি দেখিয়া লগ ছাড়মু, আর যে সময় ডাকমু, চাচা আইও। আমি আইজকেউ যাইমু, গিয়া জিকা করমু বিকালে যে ইতা কুন ধান্দামিটা তারা লাগাইছে। তুই অখানতা কর রে বা। বুঝছো নি? এখন কই যাইতা আছলা চাচা? ও, আমি তোর গেছেউ আইছলাম। তে আও চাচা, আইও, অখন যাইতাম আমি বাজারেদি। ইতার আমি, ও এ লেংড়া, না বেংড়া, বেংড়ায় এক ঠেং দি বাল্লাই বাল্লাই যা করের, বুঝছো নি? আর ওই জন্য মালা, চাচা, দুদিন আমি খাল না তুলি দিও, আচ্ছা। রাতে কইও। আসসালামু আলাইকুম, চাচা, কই যাইতা? ওয়ালাইকুম সালাম। যাইতাম বেটা, অন্য দিনে নয়া কবিরাজ বুঝি নি গইছে ওই মালা, বুঝছো নি? ইয়াল্লা চাচা, আর কইও না, আমি তো বরন একটা দিছলাম, আমার অবস্থা খারাপ চাচা, আমি যদি ডাক্তরো যাইতাম না, আমার অবস্থা খুবই খারাপ আছিল। আচ্ছা নি? ওই চাচা। ও, তো কাম লইছে, ও তো চান্দালি চাচার যে সর্বনাশ করছিল, দুদিন বেটা ডাক্তরো যাইতাম না, তে বেটা মরি গেল নে। বুঝছো নি? সর্বনাশ করি দিছে, তাইরেও আসাইতাম যাইরাম। তে কই যাইতে তুমি? তে চাচা, আমিও তুমার লগে যাইমু। যাইবে নি? ও, আমিও তুমার লগে আইও। যাইমু। আটো। ও বা, ও মাই। ও ভাই, মাই, আমার টেকা কুনটা দিলা? তোমার টেকা কত? আমার টেকা আমি হিসাব করছি 500, নিচে 500 টেকা, কারণ আমি 20 জনর উপরে মানুষ পাঠাইয়া দিছি, 500 টেকা দেও। 20 জন মানুষ পাঠাইলা কই? মানুষ পাঠাইলা 14 জন। কিলা? আর অখন কইরা তুমি 20 জন পাঠাইছো। আমার খাতা কলমে লেখা আছে 20 জনর উপরে, 25 করি অইলে 20 জনেও আমার 500 টেকা অয়, উপর বাদ দিলা। এখন আমার 500 টেকা দিলাইতে অইবো। তুমি মানুষ পাঠাইলা 14 জন, তুমি কইলা খাবাইবো না কিতা? তোমার টেকা 350 অইছে, অই নাও। উবা, উবা, না, টেকা মোলা দিও না। টেকা মোলা আমি মানতাম নায়। 350 টেকা মানুষ কত অইলো? 14 জন। আমি নিজে লেখছি, আমি জানি। আমি তোমার কাছে চাইতে আইছিলাম। তুমি টেকা, তুমি মানুষ, তুমি টেকা নাও। আমি তো চাইতে আইছি না রে গো। যাচিয়া হোক আর না, বেটা, মানুষ পাঠাইছো 14 জন। আমি কই দেখো মাই, আমি নিজে দেখছি, যেবা তারা আইয়া বরন দিছে, দিয়া আমারে গিয়া খবর কইছে, তোর বরন তারার মাথাত আমি দেখছি। আমার হিসাব আছে। এই বেটা, বরন তো মাইনষে দেখবা। বরন আমি কবিরাজি করছি, মাইনষর মাথাত বরন, তা আমার কিতা গোবর তা মানি মাথাত। তে 14 জন কস কেনে বে, আমি আমি 14 জনরে দিলাম বেটা, তো 350 টেকা অইছে, 14 জন। 20 জনর মাথাত বরন দেখবা। 20 জন অইলে আইলা কই থাকি? এই বেটা, 20 জন আইলা কই থাকি? সালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছেন? ইতা কিতা? ভাইসাব, আমরা একটা লেনদেন আছে ভাইসাব। ও, কিছু পয়সা পাইতাম, অন্য ব্যাপারে আর কি ভাইসাব। অভিযোগ হুনতে হুনতে, হুনতে হুনতে, হুনতে হুনতে কান জ্বালা ফালা। আইজকে তো সরজমিনে আইয়া দুইওটারে দেখলাম, ও ওতা কররায়, তুমরা পয়সা লইয়া ভাগাভাগি কররায়, আর মাইনষরে ঠকাঠকি কররায়, না নি? আর ওইটা রইছে তা আবার তুমরা অলমি কইয়া যাইরা জন্ডিসর চিকিৎসা করছো, হে টাইফয়েড অই গেছিল, আর ওটা দুদিন ডাক্তারও যাইতো না, আল্লায় বাঁচাইছে বেটা। চাচা, আমারেও দিছিল বরন রে, আমার মাথাত ফুক অই গেছিল, ফুক অইয়া মগজ কামড়াইয়া আছিল, আমি বাঁচিছি। ও বুনো, হে সরাসরি এত লগে, বুঝছো নি? ডাক্তারো না গেলে অবস্থা খারাপ আছিল। ও ভাই হুন, আইজকে আমি সাংবাদিক ডাকিয়া আনমু, আইন্না তুমরার কর্মকাণ্ড ওগুলা আমি তুলিয়া ধরমু, আর পুলিশ আইন্না তুমরারে যদি আমি জেলও না দিছি, তে আমার নাম করাত আলী নায়। বুঝছো, দুইওটায় যে কাণ্ড লাগাইছো। চাচা, তাড়াতাড়ি পুলিশ আনউক্কা, আইন্না দুইওটারে জেলো পাঠাউক্কা, আর না এলাকার মানুষ মাইরিয়া সব সাফ করি লিবো। ওই বেটা, ইতারে অখনো আমি পুলিশ আনাইয়া এরপরে জেলো দিমু আমি। আমি জেলর ভাত খাওয়াইয়া লোক, মোবাইল কই? আমি আসলে কিচ্ছু জানি না, ইতা অজ্ঞা আমার ইতা করাইছে। জানো না মানে কিতা, টেকার লাগি নইলে তুমি নিতা করি। আর অখন কও জানো না, তাইন আমার লগে শরিক আছইন। ভাইসাব। তাইন কইছইন অর্ধা অর্ধি তান দেখতাম টেকা। ভাইসাব, বিশ্বাস করুক, আমি কিচ্ছু জানি না ভাইসাব। আমারে ডাকি ইলা যে কিতা করতো, কুনুবা অত চক্কর দি, একটা কামও পাই না, একটা ধান্দাও পাই না। ও ছাগল ওটা লই টানি যাবে। তোর অত সময় ধরি অনো উবাই রইছি, এখন কো মানুষও পাইরাম না। পাইলে তো কাম অনো বানাইছিলাম। ওকে দেখলাম। ও, ফিরোজ চাচা দেখি অনো। পকেটও খালি। ও চাচা, চাচা, ভাই আমার দরকার আছে। কিতা যা রাখছ বেটি? এ? ও চাচা, ভাই আমার দরকার আছে। কিতা বেটি? এ, কিতা যা রাখছ? এ? দরকার আছে। দরকার কিতা কছ চাই? আমি যাইতাম বেটি আরো খানো রুশো কর। মা, ইতান যেমন আমার ট্রেন ছুটি যার কি সকাল সকাল। এ, কইলে, হ্যাঁ? কিতার দা ডাকো, কইলে। ওই আগুয়া আর তোরা, মানছে উনি লইবা। এ বেটা, সুজা হ, কান পাতাইস না। বাদে মানছে কিতা কইবা কানা। এরে, আমি নু একটাই কিলাইছি। কিতা বে? অলমি জারা। এ? কোন দিন? তুমি জানো না নি? মা, ইতা কোন দিন থাকি? কইছত নাই। এ বেটি, ই কিতা কস? আমি তো ইতা জানি না, তুই কোন দিন ধরি শিখছস? ক চাই। পাক্কা অই গেছে কতদিন ধরি, অখন হুনো। আচ্ছা, ক চাই। আমি এখান কথা কই। আমি তো তা অলমির জারা উড়াই কিলছি। মানে আমারে দুই তিনজন মানুষ মিলাইয়া দাও। আচ্ছা, তা বা, খালি অলমির জারা না, আরো কততা জড়িবুটি দেওয়া আছে নি, কোমরর দরা, মাথার বেদনা। এ বেটি, ই অত বেমারর চিকিৎসা শিখলে কিলা? শিখতাম কিতা বেটা, অউ এক বেবাটি মাত মাতলায়, তা স্বপ্ন পাইছি অকলতা। তুমার দে বাবা খালি এক বেবাটি মাত। তে তো বেটি বালা, কামে উমে আইবো নি? আর করায় নি চাচা, কাম আইবো। হুনো চাচা, তুমি খালি মানুষ মিলাইয়া দেও। আরজি লইমু 125 টেকা, তুমি 25 আর আমি 100। তুমি চিন্তাও করিও না, খালি মানুষ মিলাও। হাছা কস নি বেটি? দেখিস, 25 টেকা যুদি হাছা দেস, মাইনষর অভাব অইতো না, কাইল থাকি লাঙ্গার ছুটাইলিমু। দেখবে নে। জবান জবান অউ, কথা দিছি যখন কথা খিলাফ করতাম না। তে যা, অউখানো থাকিস, আমি অউ লাগি গেছি রে, এমন কুতা কি দেনে, মানুষও লাঙ্গার কিলা। তুমি যাও, যা তুই, যা। আমারে ভাইসাব, আমি কিচ্ছু জানি না ভাইসাব। ভাইসাব, আমি যা কররাম, পেটর জ্বালায় কররাম, বুঝছইন নি? আমি কামো গেলে মাইনষর বাড়ি ঠিক মতো মাইনষে কাম দেয় না, আর মাইনষে যা অত্যাচার করে না নি, ইতা কওয়ার মতো না, বুঝছইন নি? আজকালকে মাইনষে কইছে, "পেটর খিদায় বাঘে বাঘর বাইচ্চা খাইলায়।" আমি কিতা কররাম ভাইসাব, ভুল কররাম নি কিচ্ছু করিয়া? কউক্কা আপনে। আর অখন যে আপনে আতরাই দিলা মাঝখানো আইয়া, আমি তো আমার জানায় জ্বালায় করছি। আমি বুঝি না আতরাইছি না নি? তোরে যে সময় জেলো দিমু, 14 শিকর ভিতরে আড়াইয়া যে সময় ফেলাম দিবো, তখন তুই বুঝবে আমি আতরাইছি কি কিতা করছি। পেটর খিদা, পেটর খিদা কেমনে দি যাইন বুঝিলি ও বালা টিকে। চিকিৎসার মতো গুরুত্বপূর্ণ জিনিস নিয়া আর ওটা খামখেয়ালি। বালা ঠিকে বুঝিলি। আমারে মাফ করি দেইন, আমার ভুল অই গেছে, বুঝছইন নি? আর জীবনে ইতা করতায় নায় তো? জি না, আর করতাম না। আর তো করতায় নায়। জি না ভাইসাব, মাফ করি দেইন। সাবধান অই যাও, কারণ চিকিৎসা এমন এক ব্যাপার, ইটা নিয়া খামখেয়ালি করা ঠিক নায়। আরে, আমরা জীবনে ইতা করতাম না। চিকিৎসার মতো করতে অইবো। আমরা জীবনে ইতা করতাম না, অয়, ছাড়ি দিয়া। বুঝছো নি? অয়, বাস, আচ্ছা, আমরা জীবনে আজ থাকি সুজা অই যাও। জি, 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 ভাইসাব। আচ্ছা, যাও, মুরব্বি মানুষ।